ครับ หนองบัวน้อยฟิชชิ่งครับ เอาปลามาลงครับ ปลาเจ็ดครับ มาเสริมครับ นี่ครับ เอาแยงเบิ่งไซส์มันนี่ ปลาน้อยครับ ปลาน้อย ปลาน้อยเฮาก็เอาลงมาครับ เอาลงมาเติมครับ นี่ครับ ครับ เอามาแก่หมดมื้อจนค่ำครับ ไซส์มันก็ปลาน้อย ปลาน้อยหลายครับนี่ ครับนี่ครับ ไซส์ จับขึ้นมาเบิ่งกันนะ รุ่นนี่ครับ เสริม เอาปลาอีสก ปลาอีสกน้อยครับ อีสกน้อย มาหลาย มาหลายหมื่นโตครับ นี่ นี่ มาหลายหมื่นหลายแสนครับ อีก 2-3 ปีครับ บ่อนี่อิหยังสิเกิดขึ้นครับ พี่น้องก็มาทดลองเบิ่งครับ ครับ นี่แหละครับ ว่าเอาลง ผมก็เอาลงครับ ว่าเอาลงก็เอาลงครับ เอา ผมสิเปิดลงเลยนะครับ นี่ ผมสิเปิดลงนี่ ผมเอาแก่ใส่รถมา จนมันค่ำครับ มื้อนี้ค่ำ เอาเปิดลงเลย นี่ครับ ดำลงเลยนี่ ปลาน้อยก็ดำ คือปลาใหญ่ อุ่น แม่ง ครับ มั่วบ่ หนองบัวน้อยฟิชชิ่ง เอา มา ลงมาหมดบ่เลย ครับ นี่แหละครับ มันยากจังซี่ล่ะ ไผอยากเฮ็ดบ่อครับ ยากเทิงกลางค่ำกลางคืนนี่ เอา นี่เห็นบ่นี่ ฝนบ่ตายดอกครับ ผมน็อกมา กระโห้ตัวนั้นเป็นหยังอะ โอ้ บ่เป็น บ่เป็น กระโห้ ไป ลงไปคือบ่จับใส่วิง เอาไปลงรถเว้ย นี่นั่นวิงอยู่หั่น นี่แหละครับ อีกจักปี 2 ปี หมู่เจ้าว่ามันสิใหญ่ส่ำใดล่ะ ปลาอีสกน้อยซุมหมู่นี่ มันหลายครับ ผมให้เพิ่นเอาไปเพาะครับ เอาไป เขาเอิ้นอนุบาลไว้ให้ครับ ไอ้ 8 ตัวโล 6 ตัวโล 7 ตัวโล 8 ตัวโลนี่ก็ ผมก็เอามาครับ มันจังหวิดตายครับ หวิดปลาค่อที่สิกินครับ ผมก็รับซื้อเอาหมดครับ เอามาหลายครับ เอามาหลายตัน นี่แหละครับพี่น้อง อันนี้ปลาน้อยที่สุดในชั่วโมง นี่ โอ้ ปลาน้อยที่สุดในชั่วโมงครับ ปลาเหี่ยวเตะได้ฮอดผู้เฒ่าหมู่บ้านนี่ เตะปลาดิด เอาเก็บใส่ให้ เก็บใส่ให้มันอันนั้น นี่แหละครับ ปลา ซอย มาครับ มาซอยกัน ของหมู่น้อย เอาครับ บ่แม่นลักมาเด้ บ่ได้ลักของกลางคืน บ่ได้ลัก ลักบ่เป็นครับ ถือศีลสอง อย่าลืมครับ วันที่ 1 ครับ วันที่ 1 ธันวาครับ หลังจากแล้วมื้อวานนี่ครับ แมตช์วันที่ 3 ครับ ผู้ได้ที่ 1 ก็ผูกเบ็ดใหม่ครับ เฉาก๊วยเด่น เด่นเฉาก๊วย ห่าวหลายมื้อวานกันได้ ครับ เฮาก็ไปขนปลามา ครับ มึงหั่นเอาปลาลง ทั้งๆที่ว่ามันรู้จักอยู่ครับว่ามันจ่อครับ แต่ว่าเฮาก็ต้องเอาครับ ปลาก็ บาดนี้งวดนี้บ่จ่อครับ แล้วปลานี่มีผลระยะยาวครับนี่ ปลาซุมหมู่นี่มีผลระยะยาวแน่นอนครับ ระยะปี 2 ปี เอา เต้นลงไปลูก เต้นลงไป เอ้า มีลูกเป็นปลาติ กะสิเป็นแนวสุอย่างตัว เฮ็ดบ่อปลาไหม กะสิมีลูกเป็นปลาตัว เอ้า มันมืด มันค่ำมืดหลายก็เอาแค่นี้ก่อนเนาะครับเนาะ ครับ ครับ ให้กำลังใจหนองบัวน้อยนะครับ เฮ็ดค่ำมืดเปิดตาก็บ่ได้เซา ขอบอยากมีอยู่มีกินคือเพิ่น เอาแค่นี้เนาะครับเนาะ ครับ ครับ